예, 세 번째 시간인데 저에게 今日は3回目の時間が与えられました。 저희가 첫 번째 시간에는 하나님 나라의 그 백성으로서의 신분을 가지고 있지만 특권을 누리자는 이야기를 드렸습니다. 最初の時間は神の国の民ではありますけど、神の子供ではありますけど、私たちに与えられている神の国の特権をまだ行使できてないということについて申し上げました。 두 번째 시간에는 우리가 그 생각을 바꾸자. 우리가 열심히 세상에 살지만 왜 사는가? 행복을 위해서 살더라. 2回目の時間では2次元目では私たちの思いを変えましょう。一生懸命頑張りますけど思いを変えて頑張りましょうという話を分かち合いました。 근데 그렇게 그런 생각을 가지고 열심히 살아도 행복은 없다는 거예요, 그 세상에. ただただ一生懸命こう生きていったって幸せはそこにないということでし 이 た。 세상 가운데는 행복의 지도는 없는 거예요. この世の中には幸福幸せのマップ地図はないということでした。 왜냐하면 행복은 주님이시기 때문에. なぜなら幸せは主ですから。 주님이 행복 지도를 가지고 있기 때문에. 主が幸福の地図を持っておられるからです。 길이요 진리요 생명이신 그 주님과 우리가 접촉됐을 때 행복의 지도를 따라서 행복으로 갈 수가 있다는 얘기죠. 道であり命であり真理であるそのイエス様に私たちが接続する時つながっている時その幸せの地図幸福のマップに従ってついていけます。 그래서 첫 번째 시간에는 우리 영의 위치에 대해서 이야기를 です 드렸고 から最初の時間には霊の位置霊の立場について申し上げました。 두 번째 시간에 우리 생각의 위치를 바로 잡자는 이야기하고 2回目の2次元目では私たちの思いの位置そのポジションを変えようということでした。 오늘은 우리의 마음을 좀 바로 잡자라는 마음에서 말씀을 전하고 싶습니다. 今日は私たちの心を正していきませんかということで分かち合いたいと思います。 오늘 말씀 한번 읽어볼까요? 今日の御言葉を読んでみましょうか。 제가 먼저 읽겠습니다. お読みします 그럼 같이 한국말로 읽어볼까요? 시작. 韓国語でお読みしましょうか。 그러므로 내일 일을 걱정하지 말라. 내일 일은 내일이 맡아서 걱정할 것이요 한날의 괴로움은 그날에 겪는 것은 충분하다. 日本語でいきますね。ですから明日のことまで心配しなくてよいのです。明日のことは明日が心配します。苦労はその日その日に十分あります。 우리가 이제 하나님 나라 백성으로 살기 원하는데요. 私たちは神の国の民として生きていきたいと願っています。 우리 안에 있는 그 기쁨, 행복, 평강을 빼앗는 최대의 적은 염려라는 것입니다. しかし私たちの中にある喜びや平安その思いを奪っているものは心配することだと言います。 여기 계신 분은 다 부모님들이 많으신데 부모로서 자녀를 어떻게 길러야 되는가 이런 염려를 가지고 살아갑니다. ここにおられる方はほとんどの方が親になっていますね。で親としてどう生きるべきかを心配したりします。 그리고 부모님이 연세가 들면 또 부모님에 대해서 우리가 또 걱정을 하게 됩니다. まだ年召した親両親のためにもまだ心配をしています。 저도 제 자녀에 대한 그 장래, 진학에 대해서 염려를 해요. 私も私の子供の進学のために心配したりします。 그리고 혼자 계신 우리 아버지에 대해서 늘 걱정을 하면서 아버지를 생각하면 제 마음을 돌덩어리 하나가 무겁게 누르고 있는 그런 기분을 느낍니다. 私もまだ年召したお父さんが一人暮らしをしていますけど、そのお父さんのことを考えるといつも心の中に重い意志がのしかかっているような思いです。 가끔 우리 가족이나 주변에 있는 분들이 또 큰 병에 걸렸다는 소식을 듣게 됩니다. 時々私たちは私の周りのいる人たちとか親戚の中で大きな重い病にかかっているという話を耳にしたりします。 또 잘 다니는 직장을 그만두고 실직을 당했다는 소식도 듣게 됩니다. まだ今まで通っていた会社解雇されまだ失業したという話も聞きます。 또 우리의 사랑하는 사람이 하늘나라에 갔다는 소식을 또 듣게 되죠. まだ愛する人が天国に行ったよと天に召されたという話も聞きます。
우리가 또 뉴스를 보더라도 인터넷 기사를 봐도 지진, 전쟁 여러 가지 안 좋은 소식들을 계속 우리가 접하게 됩니다. まだニュースを見てもそうですね、地震や戦争、事件、良くないことをよく聞きます。 그렇게 이렇게 생각해 보면 우리는 그렇다면 염려 없이는 살 수는 없는 건가 이런 생각이 듭니다. すると、私たちは心配なしでは生きていけないのかなとも考えられます。 이렇게 온 세상은 두려움과 걱정, 근심으로 다 둘러싸여져 있는데 나는 절대 이 세상 살면서 염려를 피할 수는 없는 건가? 그런 어떤 뭐랄까 비관적인 생각들이 듭니다. この世を見渡すと全部心配を恐れ、その不安なこと、そういうことばっかりなのに、私は心配なしで生きていけるのかなと考えたりします。 먼저 내 자신의 마음을 살피기 전에 이 세상을 보게 되면 まず私の心を探る前にこの世界、世の中を見ると PPT를 보시면은 이 세상은 두려움의 문화라는 것입니다. PPT を見ますと、この世の中は恐れ、心配を与える文化だって言います。 모든 뉴스거리라든지 텔레비라든지 인터넷에서 볼 수 있는 모든 영상들은 우리에게 두려움을 준다는 거예요. すべてのニュースやインターネットのいろんな情報とかは私たちに恐れを抱かせます。 특종 뉴스라는 것은 우리에게 공포감을 줘서 우리에게 그 기사에 집중시키는 거거든요. 特ダネというのはピックニュースは私たちに恐怖感をもたらせて、そのニュースに私たちを集中させ虜にしていますね。 그래서 많은 사람들이 클릭하거나 볼 수 있도록 시청률을 높이는 거거든요. ですから人々が一度クリックして見れるようにしてまだ視聴率を上げていきます。 그래서 돈을 벌기 위해서 이익을 위해서 두려움을 이용한다는 것입니다. ですからお金を稼ぐために利益を求めて恐怖感を用いる、利用するということです。 그래서 언론사 사장님이라든지 광고주라든지 이런 모든 사람들은 이런 특정 뉴스 공포를 이용해서 계속해서 자신들에게 시선을 집중시키는 거예요. ですからメディアの社長とかいろんなそういう関係者を見ると、このような恐怖感を作り出して、それを煽って自分たちのお金儲けを考えるんです。 그렇게 해서 프로그램도 계속해서 연장을 시키는 거예요. そのようにしてプログラムも持続できるようにしていきます。 요즘에 이제 여름 되니까 공포 영화들이 많이 나오잖아요. 最近は夏だからホラー映画とかたくさんありますね。 계속 공포감을 주는 거죠. 恐怖感をもたらします。 얼마 전에 그 넷플릭스 드라마 오징어 게임 韓国でネットフリックスでのおじぐゲーム、イカゲームっていう映画がありました。 저도 그걸 보진 않았지만 그것도 엄청나게 끔찍한 것들이더라고요. 私はそれまで見てませんけど、本当に恐ろしい忌まわしい映画みたいです。 그런 끔찍한 장면이라든지 이런 사건들을 이용해서 굉장히 히트를 치는 겁니다. その恐ろしい場面やそういうことを作り上げて利用してヒットをするようにしますね。 저도 이제 설교를 합니다만은 이 교회에서 설교하는 제목 중에서 제일 많은 설교 중에 하나가 두려워하지 말라, 염려하지 말라는 거죠. 私もメッセンジャーとしてメッセージをしていますけど、教会で一番よくメッセージされるのが恐れるな、心配してはいけないですね。 이렇게 두려움의 세상 속에서 과연 주님께서 우리에게 염려하지 말라고 그랬는데 주님의 말씀대로 우리가 살 수 있을까? この世の中、心配だらけのこの世の中で主は私たちに心配する必要はないんだとおっしゃいますけど、私たちは果たしてその御言葉通り生きていけるのかですね。 그래서 우리가 염려에 대해서 생각하기 전에 ですからこの心配について考える前に 염려하는 것과 조심하는 것 차이가 뭘까? PPT를 보여주시겠습니까? 心配することと気をつけることの違いは何か見ましょう。 조금 비슷합니다. ちょっと似てます。 그렇지만 염려하는 것과 조심하는 것은 분명히 차이가 있죠. しかし心配することと気をつけることは確かな違いが差があります。 조심하는 것은 우리가 집을 나설 때 문단속을 잘 했는지 또 우리가 우리 차를 운전할 때요
조심스럽게 우리가 주의를 기울여 운전하잖아요. 그거는 염려하고는 다른 거죠. じゃあ気をつけるっていう注意を払うっていうことは家を出る前に玄関の鍵を閉めたかとかまだ車を運転する時気を配りながらしますね。それが気をつけること。 그렇지만 염려라는 것은 내가 이 일을 잘 준비해서 잘 처리했음에도 불구하고 여전히 남아있는 걱정거리, 이게 염려입니다. しかし心配っていうのは私はことをうまく処理したちゃんといろいろテキパキと仕事をこなしたんだけどやはり残っていることそれが心配なんです。 그래서 일을 잘 해놓고도 우리는 계속 염려의 세계에 빠져 살아요. 完璧に仕事をこなしてあるのにもかかわらず私たちは心配という世界に溺れて落ちていくんですね。 그래서 우리는 조심스러운 것은 굉장히 중요하죠. ですから私たちは気をつけることもすごく大切です。 근데 중요한 건 뭐냐면 그 정도를 넘어섰을 때가 문제예요. しかしその気をつけるのが度が過ぎる時が問題です。 그러니까 어쩔 수 없는 것까지도 두려워하는 것, 이게 문제라는 거예요. どうすることもできない部分までも私たちが恐れることそれが心配だということです。 그렇게 염려하다 보니까 나는 항상 불안 속에서 살아갈 수밖에 없어요. そのように心配すると私は常に不安を抱えています。 그래서 내 마음속에 불안함이 있다면 조심성이 있어서 불안한 게 아니라 염려하기 때문에 불안한 거죠. 사실. ですから私の中に不安がもしあるならばそれは気をつけることによるものではなく心配しているから不安になっていきます。 근데 저나 여러분들도 다 그렇습니다만 염려 없이 사는 사람이 거의 없잖아요. しかし私もそうですけど皆様も心配なしで生活できる方はいませんよね。 그러면 이렇게 염려라는 것을 내가 계속 데리고 살아야 되나 이 생각을 갖게 됩니다. すると私は心配と共に with 心配しなくちゃならないかなと思ったりします。 늘 불안증에 이렇게 시달리면서 살아야 되나 이 생각을 하게 됩니다. いつも不安を抱えて不安がありながら生きていかないといけないのかなも考えます。 그렇게 생각할 문제가 아니라는 거예요. しかしそのように考える問題ではないということです。 가장 큰 문제는 염려라는 것이 우리에게 하나님 나라의 온전한 삶을 누리지 못하도록 방해하는 큰 요인이기 때문에 一番大きな問題はその心配というものは私たちが神の国で生活できないようにさせていく一番大きな要因になるからです。 그 염려라는 것이 모든 책임감을 내가 가지고 있으면서 그러므로 인해서 하나님으로부터 우리가요 하나님으로부터 등을 돌리게 한다는 거예요. その心配というものは全ての責任を私が負って神様から背を向けさせるのが心配だっていうことです。 이게 문제라는 거죠. この心配することが問題だっていうこと。 그래서 염려를 우리 철저하게 우리가 오늘 이 시간에 한번 생각해 봐야 되는 거예요. 그래서. ですから今日は徹底して心配について考えてみましょう。 이렇게 염려는 굉장히 좋지 않은 건데도 불구하고 왜 우리는 염려를 할까요? 心配というものは良くないことは確かなのになぜ私たちは心配をするのでしょう。 나에게는 유익한 게 없고 내 마음을 복잡하게 하고 내 마음을 흔들어대는 것들이 염려인데 왜 우리는 계속 염려하고 살까요? この心配は良いもの何一つなく不利益をもたらして私の心を揺さぶらせたり落ち着かせないのが心配という心配することなのになぜ私たちは心配をするんでしょう。 PPT를 보시면은 PPT 読みます。 혹시나 우리 마음속에 염려가 고통을 막아준다라고 염려도 도움이 된다라고 생각하고 있기 때문에 그러지 않을까요? PPT を見ますと私たちがもしかして心配をすることによってその心配をすることによって私たちの心の苦しみ苦痛を省いてくれる防いでくれるのじゃないかなと頼ることです。 어떤 일에 대해서 우리가 미리 염려를 하면요 아주 최악의 상태를 피할 수 있다라고 생각하고 있는지도 모르겠어요. あることを私たちがあることについて心配することによって最悪の状態を免れるだろうと思うかもしれません。
만약에 어떤 문제가 발생됐을 때 내 능력으로 해결될 수 있다면 우리는 염려하지 않아요. ある問題が生じた時、私の力でそれ解決できる問題ならば私たちは心配しないですね。 근데 그 문제가요, 굉장히 큰 문제가 발생됐는데, 저희들이 생각하기로는 내가 좀 신경을 더 썼더라면은 그런 최악의 상태를 맞이하지 않았을 텐데라고 생각한다는 거예요. しかしなんか私たちがこう自分でどうすることもできない大きな問題が発生した時、私たちは私がもう少し気を配っていればここまでは来なかったのに、ここまでは来てないはずなのにと思ったりします。 그래서 비슷한 일들이 다음에 또 다시 발생되면은 그때는 더 신중하게 고민하며 염려하면서 준비를 한다는 거예요. ですから似たような問題が次にまた起こることに対して前もって心配して準備をしていくっていうことです。 근데 염려를 했지만 실제로 그런 일이 일어나지 않으면 내가 괜히 염려했네라고 또 시간 낭비했다고 생각하는 거예요. しかしいくら心配をしておいてもそのような行動が起こらないと、私は無駄な心配をしたなって心配するんじゃなかったなと思ったりもします。 왜 우리는 이렇게 계속 염려를 반복하고 살까? なぜ私たちはこの心配することを繰り返しているのでしょ 그것은 내 삶의 중심에 내가 있기 때문에요. う。それはこの私の人生ですね。人生のど真ん中に中心に私自身がいるからです。 하나님을 배제한 내 자신만의 중심적인 내 자신의 중심적인 사고가 내 삶을 꽉 붙잡고 있기 때문에요. 神様が除かれた、神様が排除されて、私の考えや私の思いが私の中心にいっぱいに満ちているからです。 그래서 그런 생각으로 계속 염려병에 걸려서 계속 살아가는 거예요. ですからそのような結果、心配性にかかったまんま生きていくんです。 그 염려를 통해서 나의 문제를 정말 미리서 대응하고 그 문제를 해결할 수 있는 가장 중요한 전략이 염려라고 생각하는 거예요. ですからそのような人は自分の考えが中心にいる人は自分が前もって心配しておくこと、戦略を立てておくことがその心配ことに対する一番最高の対処方法だと考えます。 그래서 염려 없이 사는 인생에 대해서 상상할 수가 없는 거예요. ですから心配なしで生活するなんて、想像もできないですね。 제가 이런 생각을 가지고 살아요. 私がそうなんです。このような思いで生きています。 대부분 사람들이 이런 생각을 정도의 차이는 있을 수 있지만 비슷한 삶을 살고 있을 거예요. 大半の人々はこのような思いで生活しているでしょう。程度の差はあるかと思いますが、 앞으로 있을 일에 대해서 계속 염려하고 생각하는 거죠. これから起こることに対して続けて心配し続けるんですね。 그래서 그 염려라는 곳에서 내가 해방될 수는 없는 건가? ならば私はその心配することから解放できないのかな。 근데 문제는 이 염려가 방금 전에 제가 말씀드렸습니다만은 하나님과의 관계를 바른 관계를 해친다는 거예요. 염려가. ですから問題はこの心配することが神様との正しい関係を壊すっていうことです。 내 마음속에 있는 하나님 나라가 성장을 못 한다는 거예요. 私の心の中にある神の国が成長できないということです。 내 마음속에 있는 평강과 기쁨을 해친다는 거예요. 私の心にある平安や喜びをも害するということです。 그냥 염려하는 것을 너무 그냥 일상적으로 생각해서는 안 된다는 거예요. 그래서 ですから心配することを日常的なこととしてはいけないということです。 예수님께서 씨 뿌리는 비유를 들었지 않습니까? イエス様は種まきの比喩、例え話がありましたね。 길가에 또 바위 위에 또 가시덤불에 좋은 땅에 뿌렸잖아요. 道端に岩地に茨に良い地に種をまかれました。 가시밭에 뿌려진 씨는 어떻게 됐습니까? 茨の上にまかれた種はどうなりましたか？ 씨가 자라지도 못했고 열매를 맺지 못했어요. 種が芽を出すこともできず実を結ぶこともできませんでした。 이게 염려가 굉장히 무서운 거예요. 그래서 ですから心配することはとっても怖いものです。 당연히 사람들이 염려하고 살지라고 생각할 문제가 아니라는 거예요.
人々は当然こう心配するのが常だろうって言って思い込んではならないということです。 내 안에 이미 하나님 나라가 와 있는데 이 하나님 나라가 성장하거나 확장되지가 않는 거예요. 私の心の中にすでに神の国が来ているのにもかかわらず成長したりこう拡張できないんですね。 진정한 열매를 맺고 살지를 못해요. 誠の実を結ぶことができないんです。 그래서 주님께서 뭐라고 했냐면은 염려하지 말라고 그랬던 거예요. ですから主はこう言われました。心配しなくてもいいと言われました。 염려는 보통 두 가지 경우인 것 같아요. 心配には多分2種類くらいあるかなと思います。 첫 번째는 생계에 대한 염려. 一つは暮らしを立てる心配ですね。暮らしを立てていく 그래서 心配。 무엇을 먹을까, 무엇을 입을까, 어디에서 살까 이런 걱정, 의식주에 관련된 염려입니다. 何を食べようか、何を着ようか、どこで住もうか、衣食住の問題ですね。心配。 또 하나의 염려는 미래에 대한 염려예요. もう一つの心配は未来に対する心配です。 자녀를 어떻게 키우지? 子供をどうやって育てようか。 내 노후 대책을 어떻게 세우지? 老後の対策はどのように立てたらいいか。 이런 두 가지 염려예요. こ 대부분. のような未来に対してはこのような2つの問題が大抵あります。 주님께서도 이 세상에 성육신 하셔서 오셨지 않습니까? イエス様はこの地に受肉してこの地に来てくださいました。 그래서 우리가 어떻게 사나 주님께서 실제로 이렇게 체험하면서 생각하신 거예요. ですからイエス様は私たちがどのように生きているのかって実際に体験しながらご覧になりました。 대부분 사람들이 먹을 것과 입을 것을 걱정하고 살다라는 거죠. 大抵の人を見ると食べるもの、着るもので心配していることが分かりました。 그래서 주님께서 말씀하시는 거예요. 무엇을 먹을까, 무엇을 입을까 염려하지 말라. ですから主はイエス様は言われました。何を食べようか、何を着ようか心配しなくてもいいという。 근데 주님께서 이렇게 말씀하신 것은 우리 사람들에게 정말 먹을 것과 입을 게 정말 필요하다는 것, 필수적이라는 것을 알고 계셨던 거예요. イエス様がこうおっしゃったのも私たち人間にとって食べるもの、着るものは必須的に必要なものだということを知っておられました。 그래서 그 두 가지를 염려하지 말라고 했던 で 것이죠. すからその2つ、一番必要な2つを心配しなくていい、心配するなとおっしゃいました。 근데 이 말씀을 우리가 오해해서는 안 돼요. しかしこの御言葉を私たちは誤解してはいけません。 먹을 것과 입을 것에 대해서 절대 염려하지 말고 믿음을 잘 가져라. 그러면 하나님께서 다 채워주실 것이라고 말씀하신 내용이 아니라는 거죠. 食べるもの、着るものに対して心配しなくていい。ただ私が全部信仰を持っていれば私が全部満たしてあげるからということではないということです。 우리가 일하지도 않고 노력하지도 않은데 입을 벌리고 있어 먹을 것이 뚝 떨어진다. 이런 이야기는 아니라는 거예요. 私たちが働きもせず何の努力もしていないのに口をただあーっと開いていけばなんか入ってくるような、落ちてくるような、食べ物が落ちてくるような世界ではないということです。 우리 주변에는요, 물론 그 전에도 그랬습니다만은 믿음이 좋으신 분들임에도 불구하고 먹을 것이 없어서 가난하게 사신 분들이 굉장히 많아요. 私たちの周りやまた先人たちを見ても素晴らしい信仰を持っているのにもかかわらず貧しくて食べるものもないそのひもじい生活をした先人や隣人がいました。 그래서 그렇게 가난하게 사는 것은 믿음과는 관계가 없는 거예요. ですから貧しく生活することと信仰とは別問題です。 주님께서 설교를 하시는데 가난하고 배고픈 사람들이 많이 몰려왔어요. イエス様がメッセージ説教するとき、貧しくてひもじい人々がいっぱい集まってきました。 가난한 백성들에게 너희들이 믿음이 없기 때문에 너희들이 가난한 거야. 이런 말씀이 아니라는 거죠. その集まった人々に対してイエス様はあなた方信仰がないから貧しいんだよとおっしゃってないんですね。 믿음이 없어서 그렇게 된 거야. 믿음 좀 가져라고 했다면 그 말처럼 잔인하고 잘못된 말은 없을 것입니다. もしあなた方信仰がないから貧しいんだよともしおっしゃったならばそれ以上無慈悲で残酷な言葉はなかったでしょう。 좀 설교에서 벗어난 이야기입니다만 병이 들었어요. 그럼 믿음이 없어서 병든 거야. 이런 말을 절대 해서는 안 되는 거예요. ですからメッセージからちょっと外れますけど誰かが病気にかかった時あなた信仰がないから病気にかかったんだよと絶対にそういうことは言ってはいけませ 그럼 ん。 믿음과 전혀 관계가 없는 거예요. 信仰とは全く関係がないことです。
그래서 우리가 그를 주의해야 되는 거예요, 사실. ですからそういう部分は私たちは注意しなければなりません。 그렇다면 여기서 예수님께서 왜 먹을 것과 입을 것을 염려하지 말라고 하셨을까? じゃあなぜここでイエス様は食べるもの何を食べようか何を着ようか心配しなくてもいいとおっしゃったのでしょうか。 그래서 꽃에 대한 비유를 들었고 새에 대한 비유를 들었어요. そして例えでお花や鳥を例えてくださいましたね。 꽃을 보게 되면 어때요, 여러분? 花を見るとどうなんですか？ 주님께서 꽃을 비유를 들었을 때 그 당시에 이스라엘 사람들은 이렇게 생각을 했다는 거예요. 花を例えた時その当時のイスラエルの人々はこう考えたそうです。 꽃은 아름답게 피치면 빨리 지잖아요. 花はきれいに咲きますけどすぐ散りますね。 그래서 꽃을 비유를 들었을 때 또 그 비유를 들었을 때 사람들은 우리 인생도 그렇게 덧없이 끝나는 거야라고 생각을 했다는 거예요. ですから花を例えられた時は花もすぐ咲いてはすぐ散るので私たちの人生も虚しいもの儚いものだろうってそういうふうに考えたそうです。その当時の人々は。 솔로몬도 그렇게 말했잖아요. ソロモンもそう言いました。 인생은 그런 거라고. すべてはそうです。 저 인생은 그렇게 빨리 지는 거라고. 人生はそのような早く去るものだと。 근데 거기에 포인트가 아니에요. しかしそこにポイントがあるわけじゃないんです。 그렇게 빨리 지는 꽃도 そのように早くすぐ散ってしまうお花も 하나님께서 정성을 다해서 꽃에게 정말 아름다운 옷을 입히시잖아요. 神様が心してそのお花にきれいな服を着せられますね。 그렇게 예쁜 옷을 입고 있는 꽃이 금방 지잖아요. そのように最後に着飾ったその花もすぐ散ります。 그렇게 빨리 피고 질 꽃에게도 그렇게 정성을 다해서 그 정말 아름다운 옷을 입히시는데 その今咲いて今散ってしまうそのお花に対してもお花さえも神様は心して着飾らせるのに 하물며 하나님의 형상은 너희들은 얼마나 하나님께서 아름다운 옷을 입히시지 않겠냐. 神の子供であるあなたたちはそれ以上のものではないかっていう以上のものを与えるんじゃないかと言われる。 일순간에 피었다가 질 꽃도 그렇게 하나님께 정성을 다해서 세상에 가장 아름다운 빛깔로 옷을 입히시는데 一瞬しか咲かない花開かないその花に対しても神様は最高に着飾らせて美しい服を着せるのに 꽃보다도 더 귀한 너희들을 얼마나 하나님께 정성껏 돌보시고 입히시지 않겠느냐 이야기를 하는 거예요. 花より大切なあなた方を神様が恵まないことがあるだろうか。 또 당시 유대인 사람들은 まだその当時のユダヤ人たちは 열심히 일을 해서 먹을 것을 이렇게 벌어서 먹고 살았어요. 一生懸命働いてまだ生活を立てていきました。 그 사람들이 동물들을 본 거예요. 人々はこう動物を見ました。 동물들은 그렇게 인간들처럼 이렇게 노동일을 하지 않는데도 먹을 때가 되면 제때때 먹게 되고 잘 살더라는 거예요. 動物を見たら動物は一生懸命頑張らないのに、食事の時になると食べ物を食べて元気よく普通に暮らしているっていうことでした。 그래서 그 당시 사람들은 게으른 사람들은 늘 동물에 비유를 했다는 거예요. ですからその当時の人々はこう怠けている人々をいつも動物に例えたそうです。 근데 그것을 착안해서 주님께서 새를 예를 들었어요. ですからそれを考えてそれを知っているからイエス様は鳥を例えてくださいました。 근데 새는 여러분 어때요? 空飛ぶ鳥はいかがですか皆様。 엄청 부지런하게 날아다녀요. 本当に一生懸命頑張って飛んでいます。 먹을 것을 구하러. 食べるものを得るために。 새 둥지에서 입을 쫙 벌리면은 먹을 것이 떨어지는 거 그거 기대하지 않아요. その巣ごもってそこにずっと巣ごもっていれば食べ物が落ちてくることを期待しないんですね。 열심히 일을 해요. 一生懸命働きます。 근데 포인트는 뭐냐면 しかしポイントは 염려 없이 열심히 일을 한다는 거예요. その鳥たちは心配することなく頑張っている。 우리는 열심히 일을 하는데 염려를 하는 거고 私たちは一生懸命頑張りますけど心配をしながら頑張ります。 동물들은 열심히 일을 하는데 염려가 없다는 거예요. 動物たちは頑張っているけど心配はしないということです。
새들도 이렇게 열심히 일을 할 때 하나님께서 먹을 것을 다 채워주시는데 鳥たちも頑張っている時、神様がその食べ物を与えられます。 하물며 하나님 형상 우리가 열심히 일을 하면 먹을 것을 넉넉하게 채워주지 않겠느냐는 거죠. まして神の形で作られた私たちが頑張っているのに、神様が恵んでくださらないことがあるだろうかということ。 너희들이 그렇게 열심히 일하는데 하나님께서 공급하지 않으시고 돌보지 않으시겠냐는 거죠. あなた方が一生懸命頑張っているのに神様が養わないことがあるだろうか。 그래서 주님은 이렇게 합리적인 비유를 들어서 질문을 했던 거예요, で 사실. すからイエス様はこの合理的な質問を用いて説明してくださった。 왜요? なぜですか？ 믿음에서 염려에서 신뢰 쪽으로 계속 이끌어가는 거예요, 지금. 心配することから心配から信頼へとこう導いていかれます。 시작해서 꽃들도 입히시고 새들도 먹이시는 하나님이라면 염려할 필요가 없다는 거예요. 너희들은 더 귀하다는 거죠. ですから花も鳥も神様が養っているのを見たら、あなた方はましてそういうこと恵んでくださらないことがないか、恵んでくださるから心配することがないということです。 그래서 자꾸자꾸 그 시선을 하나님께 돌리고 있는 거예요. ですからその目をどんどんこう神様に向けさせていきます。 왜 우리가 염려하냐면 우리 염려하라는 것은 뭐냐면 내가 갖고 있는 자원, 내가 갖고 있는 그 제한된 자원에만 집중하기 때문에 염려를 하는 거예요. 私が心配する理由は私が持っている限られた資源があるから、その限られた資源のゆえに私は心配します。 내가 가지고 있는 돈, 내 능력을 보니까 별게 없거든요. 그러니까 염려하는 거예요. 私が持っているお金大して持っていないし、力もそんな能力もそんなにないから心配をするんですね。 근데 믿음과 신뢰라는 것은 내가 갖고 있는 자원이 아니라 하나님이 갖고 있는 자원을 보게 하는 거예요. しかし信仰また信頼っていうのは私が持っている資源を見させるんじゃなくて、神様が持っておられる豊かな資源に目を向けさせます。 하나님은 엄청난 분이야. 이 세상을 다 먹여 살리잖아. 그러니까 그 하나님의 자원을 보게 되면 너희들은 염려하지 않을 수 있어라는 이야기를 하고 있는 거예요, 지금. 神様はすごいよって、この世界みんなを養っているじゃないか。その神様を見たらあなた方は心配することは何もないよということですね。 그래서 이 염려와 믿음은 참 정반비례를 해요. ですから心配することと信仰は正反対の反比例します。 염려하면 믿음은 떨어지고 心配をすると信仰は落ちます。 믿음을 가지면 염려가 더 떨어지고 信仰を持つと心配が落ちていきますね。反比例します。 그래서요, 믿음에 대해서 제가 지금 이야기하고 있는데 今信仰について申し上げています。 믿음이 뭡니까? 信仰とは何ですよ。 여러 가지 해석할 수 い 있습니다만은 ろいろ考えられますけど、 전 두 가지 관점에서 이야기 한번 私は 해볼까요? 2つの視点からこう申し上げたいと思います。 믿음에는 믿음의 대상과 내용이 있습니다. 信仰にも信仰の計算や内容が 저 믿음에 대한 대상과 아. 내용이 있습니다. 計算と内容があります。 아니 すみません。 대상. 그러니까 저 믿음에는 그 믿음의 대상과 내용이 있습니다. すみません。信仰の対象と内容がいるということです。 누구를 믿습니까? 誰を信じますか？ 무엇을 믿습니까? 何を信じますか？ 이 이야기거든요. この話ですね。 믿음의 대상은 누굽니까? 信仰の対象は誰ですよ？ 하나님이시죠. 神様です。 하나님의 뭘 믿습니까? 神様の何を信じますか？ 하나님의 성품을 믿죠. 神様のご品性を私たちは信じます。 요즘에 시편을 보니까 계속 그걸 이렇게 묵상하게 되더라고요. 詩篇を私たちちょっと黙想、そういう部分を黙想できましたね。 하나님의 성품을 믿는 거예요. 神様のご品性を私たちは信じます。 또 하나는 하나님의 일하심을 믿는 거예요. もう一つは神様が働いてくださることを信じます。 하나님의 일하심은 두 가지로 생각해 볼 수가 있어요. 神様の働きについても2つのことを考えられます。 하나님의 섭리하심과 공급하심을 믿는 거예요. 神様の摂理と高級する、与えてくださることを信じます。 하나님은 하나님의 섭리와 공급하심으로 일을 하세요.
神様は神様の摂理と与えることで働いてくださいます。 섭리와 공급에 대한 단어를 제가 저렇게 해놨는데 じゃあ摂理とそのこう与えることについてちょっとまとめてみました。 섭리는 프라비던스죠. 摂理というのはプラビデンスですね。 그 단어를 분석해보면 미리 본다는 거예요. その単語を分析するとこう前もってあらかじめ見るということです。 공급은 프로비전이죠. 与えるということはプロビジョンって言って、 프로바이드죠. 프로바이드. プロバイドン。 프로바이드가 이제 프로비전이 되는데 じゃあプロバイドン 프로바이드가 프로비전이 되는데 じゃあプロバイドがプロビジョンになるんですね。 이것도 또한 미리 본다는 뜻이에요. これもあらかじめ前もって見るっていうことです。 결론적으로 두 단어가 똑같습니다. 結論的には2つの単語は同じ意味です。 그래서 우리가 하나님을 믿는다는 것은 ですから私たちが神様を信じるっていうことは 하나님께서 우리의 장래를 미리 보고 계신다는 거예요. 神様は私たちの将来をあらかじめご覧になっているっていうことです。 미리 보고 계시고 우리의 필요를 준비하신다는 あ 거예요. らかじめ前もってご覧になり私たちの必要を準備しておられるというこ 그 とです。 준비한 것을 우리에게 공급해 주신다는 そ 거예요. れで準備したものを私たちに与えるんですね。 그게 믿는 거예요. それが信じるということです。 그래서 하나님을 믿는다는 것은 ですから神様を信じるということは 하나님의 성품을 믿고 神様のご品性を信じて 그 하나님 어떤 분이십니까? その神様がどのような神様か 미리 보시고 준비하실 공급하신 분. 前もってご覧になり準備して与えてください。 그래서 이게 믿음입니다. ですからこれが信仰だということです。 아멘입니까? アーメンでしょうか。 그래서 생각해 보면요. ですから考えてみますと 염려를 한번 생각해 봅시다. 또 한번. 心配についてもう一度考えてみま 이 しょう。 염려라는 감정이 왜 생기지? じゃあ心配という感情はなぜ生まれてくるのか。 내 삶의 왕자 위에 내가 앉아 있기 때문에 私の人生の王座がありますね。その王座に私が座っているからです。 거기서 흘러나오는 감정이에요. そこから流れ出る感情です。 내가 미리 볼 수도 없고 私 준비할 は 수도 없고 공급할 수도 없는데 私は前もって見ることもできずに準備することもできずまだ与えることもできない。 근데 내가 왕 행세를 하고 있는 거예요. しかし自分が王のように振る舞っている。 거기서 발생되는 감정이 염려예요. そこで生まれることですね。 근데 믿음은 뭡니까? しかし信仰は何でしょうか。 반대죠. 逆です。 우리의 삶의 보좌 위에 하나님이 앉아 계신 거죠. 私たちの人生のその御座に神様が座しておられます。 그 하나님이 우리의 미래를 보시고 필요한 것을 준비하시고 공급하시는 거죠. その神様が私たちの未来を前もって見てくださり、そして準備してくださり、与えてください。 그래서 우리는 하나님을 왕으로 모시는 게 굉장히 중요하다는 거예요. ですから私たちは神様を王として受け入れることがとても大切です。 이것이 우리의 모든 인생의 문제를 해결할 수 있는 비결이에요. これが私たちの人生のすべての問題を解決できる秘訣です。 그래서 제가 계속 하나님 나라를 이야기하는 거예요. ですから私は続けて神の国について神の国を話している。 우리가 알고 있는데 그걸 누리지 못하니까 私たちは知ってはいますけど実際に現実的にそれ神の国で生きていないからです。 그 영적인 원리와 축복을 우리가 알지 못하기 때문에 늘 우리 염려하고 살아가는 거죠. その霊的原理や祝福を知らないから私たちは毎日心配しながら生活をしています。 그래서 주님께서 우리에게 첫 번째로 하나님 나라를 구하라고 명령하신 거예요. ですから神様は私たちにまず神の国を求めなさいと言われました。 네 가지 명령이 있어요. 4つの命令が命じられた。 성경에서 말하는 네 가지 명령을 제가 이렇게 요약을 한번 해봤습니다. 聖書でいう4つの命令をまとめてみました。 염려를 대하는 방법. その心配に接する対応する方法ですね。 먼저 그의 나라를 구하라. まず神の国を求めなさい。 이것이 우리 인생의 모든 고통의 문제를 해결할 수 있는 비결입니다. これは私の人生のあらゆる問題を苦しみを解決する答えです。
하나님 나라를 먼저 구한다는 것은 神の国をまず求めるっていうのは 나에게 닥친 문제와 역경을 내가 갖고 있는 자원을 가지고 해결하려고 염려하는 게 아니라는 거예요. 私に襲いかかってくる問題やそういうことを私が持っている資源内で解決しようとするのではないんですね。 하나님 나라를 먼저 구한다는 것은 하나님의 자원을 가지고 하나님의 능력을 가지고 해결하겠다는 거예요. まず神の国を求めるっていうのは神様の資源を持ってその問題を解決していくということです。 내가 갖고 있는 자원과 능력이 아니라 하나님의 자원과 능력으로 하나님께서 어떻게 해결할 것인지를 기대하고 신뢰하면서 바라보는 것. 私が持っている資源や力により頼むではなく神様が持っておられる資源やその力により頼んで期待して生きることです。 여러분 우리가 흔히 말하지만 재물과 하나님을 동시에 섬길 수 없잖아요. 私たちはよく言われますけどその財宝と神様に同時に使えることはできないと言われますね。 그런 것처럼 염려와 하나님은 공존할 수가 없어요. ですからそれと同じように心配することと神様が共存できないんです。 염려를 하게 되면 心配をすることになると 우리의 중심에서 하나님을 자꾸 밖으로 밀어내요. 私が心配することによって私の中におられる神様をどんどん外に追いやることになります。 거기에 내가 앉아 있어요. そしてそこに自分が座るんです。 그렇기 때문에 하나님과 염려는 공존을 못해요. ですから心配すること心配と神様が共存できないということです。 염려하면 절대 하나님 나라를 구할 수가 없어요. 心配しては絶対に神の国を求めることができません。 왜냐하면 하나님의 왕자를 내가 빼앗는 거기 때문에. なぜならそれ神様の王座御座を私が奪うことだからです。 그래서 하나님 나라를 구하게 되면 염려는 사라지게 돼요. ですから私たちがまず神の国を求めると心配が消えていきます。 그래서 주님께서 염려하지 말라고 그랬는데 ですからイエス様は心配しなくていいと心配するなとおっしゃいました。 똑같은 말이 하나님 나라를 구하는 거예요. 그래서 その同じ意味同じ言葉がまず神の国を求めなさいということです。 똑같은 말을 이렇게 반대로 주님께 이야기하신 거예요. 同じ言葉なんですけど逆に説明しておられます。 염려하지 말라는 대신에 하나님 나라를 구하라는 단어로 똑같은 이야기를 하고 있는 거예요. 주님께서. 心配するなという代わりにまず神の国を求めなさいとおっしゃっています。 그리고 또 두 번째는요. 염려 대신 기도하는 것입니다. 次2つ目ですけど心配する代わりに祈ることです。祈りなさい。 저기 사도 바울이 빌립보서 4장 6절에서 7절에서 이렇게 使徒 말씀했습니다. パウロはピリピの手紙でこう言いました。 6절에서 7절인데 같이 한번 읽어볼까요? 6節から7節を共に読みましょうか。 아무것도 염려하지 말고 오직 모든 일에 기도와 간구로 여러분의 구할 것을 하나님께 감사함으로 아뢰십시오. 그리하면 모든 생각을 뛰어넘는 하나님의 평강의 그리스도 예수 안에서 여러분의 마음과 생각을 지켜주실 것입니다. 일본어랑 한국어랑 같이 읽었으니까 이렇게 하겠습니다. 全部読みましたね。日本語も韓国語も。 포인트는 뭐냐면 염려 대신 기도하라는 거예요. ポイントは祈る代わりに心配する代わりに祈りなさいっていうこと。 하나님이 우리를 돌보시기 위한 독특한 방법으로 기도를 선택하셨어요. 神様が私たちを養う独特な方法として祈りを用いたんです。 기도는 하나님이 우리를 통치하는 방법이에요. 祈りは神様が私たちを治める方法です。 그리고 기도는 하나님과 인간이 동역하는 방법이에요. ですからまた祈りは神様と人間が共に働ける道具でもあります。 그래서 여기서 바울도 염려를 기도로 바꾸라고 명령을 합니다. ですからここでパウロも心配を祈りに変えなさいって言ってる。 그럴 때 내 문제를 내 손에 붙들고 있는 것이 아니라 내 문제를 하나님 손에 맡길 수 있다는 거예요. 기도를 통해서. ですからこの手の中にある心配を祈りを通して私の手にあるものを神様に明け渡すことができるんだっていうことです。 굉장히 중요한 말인데 이제 뭐냐면 문제가 있을 수 있어요. 問題は
ありえますね。あることがあります。 그 문제에 대한 책임을 하나님께는 없애주진 않아요. しかしその問題に対する責任を神様が取り除いたりはしません。 근데 하나님께서 기도를 하라고 한 것은 뭐냐면 しかし神様が祈りなさいとおっしゃったのは 적어도 그 문제를 네가 갖고 있는 자원이 아니라 하나님의 나라라는 더 큰 원리로 그 문제를 다루라는 거예요. じゃあ少なくてもあなたが持っているその資源でその問題を解決しようとするのではなく、もっと大きな神の国の力でその問題を解決しなさいということです。 기도를 통해서 우리의 필요를 채우려고 하지 말고 祈りを通して私たちの必要を満たそうとするのではなく、 제가 말을 잘못했네요. 기도를 통해서 우리의 필요를 채우기 위해서 じゃあ言い間違いました。もう一回先生 기도를 통해서 우리의 필요를 채우기 위해서 祈りを通して私たちの必要を満たすために 우리의 자원을 활용하지 말고 私たちの資源を使うのではなく 하나님 나라의 자원을 동원하라는 거예요. 神様の資源を活用しなさいということです。 하나님의 자원은 무한하잖아요. 神様の資源は無限ですね。 내가 가지고 있는 건 별거 없고 私が持っているのはもう知れてます。 내가 가지고 있는 것을 가지고 문제를 해결하려니까 늘 염려가 되는 こ 거잖아요. の知れてるもので私の問題を解決しようとするから心配なんですね。 기도를 통해서 하나님의 자원으로 그 문제를 해결하는 거예요. しかし祈りを通して神様の資源を持ってその問題を解決しなさいっていう。 그럴 때 우리 안에 기쁨과 자유와 해방감을 누릴 수 있다는 거예요. そういう時私たちの中で、喜びや自由やその平安を感じることができます。 우리가 생각지도 못한 아주 놀라운 평강이 우리 마음을 사로잡게 된다는 거예요. 私たちの理解を超えた驚くべき平安が私たちの心を守るって言います。 특별히 그래서 기도하라고 했는데 ですから特別に神様祈りなさいって言います。 중요한 단어는 뭐냐면 감사함으로 기도하라는 거예요. 大切なポイントとなる単語がありますね。感謝を持って祈りなさいということです。感謝を持って。 염려를 조금씩 줄일 수 있는 방법이 하나 있어요. じゃあ心配を少しずつ減らす方法があります。 그게 감사하는 건데 それが感謝をすることです。 우리가 오늘 있을 일에 대해서 우리 염려를 하잖아요. じゃあ私たちが今日のこと、今日これから起こることに対して私たちは心配をしたりします。 이미 발생한 것에 대해서 염려를 해요. まだすでに起こったことに対して心配します。 근데 감사하면 감사하는 만큼 염려가 이렇게 줄어든다는 거예요. しかし私たちが感謝を捧げれば感謝を捧げるほど感謝すればするほどその心配が減っていくっていうことです。 그래서 감사는 염려의 지우개예요. ですから感謝は心配を消しゴムです。 감사를 많이 하면 염려는 그만큼 쪼그라들게 돼 있어요. たくさん感謝すると心配はぐんと減っていきます。 특별히 내일 일에 대해서 감사하지 말고 오늘 일어난 일에 대해서 감사하라는 거예요. 일단 特に明日起こることに対して感謝するより今日起こっていること、今日のことで感謝しなさいということです。 그러면 최소한 오늘을 행복하게 살 수가 있는 거예요. すると私たちは今日一日幸せに暮らせるんですね。 그래서 주님께서 이렇게 말씀했어요. 세 번째, 내일이 아니라 오늘을 살아라고 그랬어요. ですから主はまだ大切なことをおっしゃいました。明日ではなく今日を生きなさいっていう。 마태복음 6장 34절 말씀인데요. マタイの6章33節、34節見言葉 저희들 처음 읽었던 말씀 본문이죠. 一番最初に読んだ見言葉ですね。 같이 한번 일본말, 한국말 같이 읽어볼까요? 一緒に日本語、韓国語一緒に行きましょう。 시작. 3、4 그러므로 내일 일을 걱정하지 말라. 내일 일은 내일이 맡아서 걱정할 것이요. 한날의 괴로움은 그날에 겪는 것은 충분하다라고 주님께서 말씀하셨죠. とイエス様はおっしゃいました。 예수님은 인간의 몸을 가지고 이 땅에 오셨습니다. イエス様は人間の体を持ってこの地に来てくださいました。 우리의 모든 삶의 문제를 다 보고 계셨고 경험하셨어요. 私たちの生きる上でのすべての問題をご覧になりました。 우리가 더 많이 갖기 위해서 염려하고 私たちはもっと所有しようと心配したり、 내가 다른 사람에게 어떻게 비춰질까를 염려를 해요. 또 人々の目に私はどう映るかを心配したり、 제가 여기 설교를 쓸 때도 우리 성도님들이 어떻게 들을까 염려를 하고 쓴단 말이에요. 저도 私はこの講談に立つ時も私たちの信徒たちがどのように聞いてくださるのかなと心配します。 상당히 염려를 해요. 本当に気になっている。 솔직하게.
正直に申し上げます。 근데 그걸 주님도 잘 알고 계신 거예요. しかしそれを主もよくご存知で、 그래서 이런 이야기 할 때는 주님께서 질책한 게 아니에요, 사실. ですからこのようなことをおっしゃる時のイエス様は私たちを叱責して咎めて言うことではないということです。 내가 인간의 몸으로 와서 너희들랑 같이 살아보니까 충분히 이해가 간다. 私が人間の体であなた方と一緒に生活してみたから十分理解できる。 솔직히 너희들이 정말 지금 고민하고 염려하는 건 정말 나 공감하고 있다. あなた方が心配していることを私もよく共感だよ。 그런데 생각해 보니까 내일 일은 내일이고 오늘에 대해서 생각하면 안 되겠니? しかしよ、明日は明日のことは明日で今日のことだけでいいじゃないかとおっしゃる。 그렇게 야사시하게 정말 부드럽게 이야기하고 있는 거예요. その 사실. ように柔らかく優しくこういうのようにおっしゃっています。 핵심은 포인트는 뭐냐면 내일이 아니라 오늘을 잘 살라는 거예요. ここでのポイントは明日ではなく今日を生きなさいということです。今日を幸せに。 한 번에 하나씩 해결하는 거예요. 一度に一つずつ解決しなさいということ。 우리가 이제 공장에서 라면을 이렇게 상자에 넣는다고 한번 생각을 해보십시오. ラーメン構造をちょっと考えてみましょう。こう箱に入れる。 컨베이어 벨트에 빙빙 돌고 있잖아요. こうベルトがこうぐるぐる回っていきますね。 그럼 봉지가 들어오면 하나씩 넣고 있잖아요, 박스에다가. 袋にラーメンがこう一個ずつこう入れられていきます。 근데 갑자기 컨베이어 벨트에 빨리 돈다 생각해 보세요. しかしそのコンベベルトが急に速く回転するとしましょ 열심히 넣겠죠. う。一生懸命入れるでしょ 근데 그 속도를 따라가지 못하면 페이스 잃어버려. う。しかしそのスピードに追っかけていけないともうペースがなく崩れてしまいますね。 그래서 점점점 쌓이기 시작하는 거예요. どんどんするとラーメンがこう積もっていきます。 그렇게 우리가 염려하면서 산다는 거죠. そのように私たちは心配をしながら生きているということです。 근데 하나님께 주님께서 오늘을 잘 살라고 그랬는데 しかし神様は今日を幸せに生きなさいと言われる。 이것을 또 이렇게도 생각해 볼 수 있을 것 これ 같아요. をまた別の観点から考えることもできます。 하나님께서는 나와 함께 계시잖아요. 神様が私と共にいらっしゃいますね。 나와 함께 있다는 이야기는 뭐냐면 내 체질을 잘 알고 있다는 이야기예요. 私と共におられるというのは私の体質もよく理解しておられるということ。 내 능력을 잘 알고 있다는 거예요. 私の力もよく知っておられる。 왜냐하면 그 능력을 주신 분이 하나님이잖아요. なぜならその力をくださったのが神様だからです。 그렇기 때문에 주님께서 나랑 함께 있다는 이야기는 내가 따라갈 수 있는 속도로 주님께서 가신다는 이야기예요. ですから主が私と共におられるっていうことは私がついていける分だけで進んでくださるということです。 그래서 내가 갖고 있는 능력에서 처리할 수 있는 분량만큼 일을 주세요, 주님은. ですから私が処理できる分量だけ主がくださるということです。 근데 바쁘게 살고 염려하는 이유는 뭐냐면 しかし私たちが忙しくなって忙しくしたり、心配する理由は何でしょう。 그 말은 뭐냐면 정말 주님께서 주시지도 않는 일을 가지고 열심히 하고 있는 거예요, 저희들이. それは主がまだ与えてないことを持って頑張っているからです。 내 능력을 초과해서 일을 하기 때문에. 自分が持っている力を超えて働いているからです。 또 타인에 의해서 그렇게 일이 주어지기 때문에. また人様から私にそのように仕事がもたらされることもあります。 아까 라면 상자를 이렇게 저기 포장을 하는데 속도를 못 따라가는 것처럼 じゃあラーメンの箱にラーメンを詰めていくんですけどこうスピード調節ができなくなっているんですね。 그런 식으로 우리가 일을 갖다가 컨베이어 벨트처럼 빨리 돌리고 있다는 거예요. 내 능력을 초과해서. そのようにそのコンベヤベルトのように私の能力を超えて早く回転させているということです。 근데 내 안에 있는 주님은 그렇게 가혹하신 분이 し 아니시거든요. かし私の中におられるうちにおられるイエス様は過酷な無慈悲な神様ではないです。 그래서 우리가 염려를 한다면 한번 이 부분에서 생각해 볼 필요가 있는 ですか 거예요. ら私たちが心配するときこの部分を考えてみましょう。 주님께서 주신 일의 분량을 넘어서 생각하거나 우리가 일을 하고 있지 않은지. 主が与えてくださった与えられた分を超えて私が働いたり考えたりしていないかですね。 주님께서 오늘을 주셨죠. 主は今日という日をくださいました。 오늘은 어떤 날입니까? 今日はどのような日ですか？ 어제 걱정했던 내일이잖아요. 昨日心配していた明日でしたね。今日は。 그 어제 걱정했던 거랑 오늘이랑 똑같이 펼쳐져요? じゃあ昨日私は
明日のために心配しました。その心配した明日と今日なんですけど、同じですか？ 전혀 상황이 다르게 펼쳐져요. 全然違いますね。 그렇기 때문에 어제 걱정했던 것은 쓸데없는 염려였던 거예요. です 사실은. から昨日心配したことは無駄だったんですよ。 여러분 이런 통계를 한번 들으셨을 거예요. まだこういう統計を聞いたことがあると思いますけど、 캐나다 작가인데요. カナダの作家ですけど、 어니 젤린스키라는 사람이 이런 분석을 했죠. ゼレンスキーという方がこういうふうに分析しました。 설교 중에서도 가끔가다 언급이 됐기 때문에 들어보셨을 거예요. 時々メッセージの中でこう触れられたことがあるので、多分耳にしたことがあると思います。 다시 한번 이렇게 한번 생각해 보면 もう一度考えてみますと、 우리가 걱정한 것의 40%는 실제로 절대 일어나지 않는 일들이라는 거죠. 私たちが心配していることの中で 40% は絶対に起こらないことだっていうことです。 우리가 걱정한 것 중에서 30%는 이미 일어난 사건들이라는 거예요. そして私たちが心配していることの中で 30% はすでに起こったことです。 우리가 걱정하는 것들 중에서 22%는 굉장히 사소한 것들이라는 거예요. そして私たちが心配していることの中で 22% は些細なことだって言います。 그리고 우리가 걱정하는 것 중에 4%는 우리가 바꿀 수도 없는 어쩔 수도 없는 사건들이라는 거예요. そしてその 4% は私たちはどうすることもできない、変えることもできないことだって言います。 나머지 4%만 우리가 대처할 수 있는 진짜 사건이라는 거예요. 残りの 4% だけが私たちが何とかできる問題だって言います。 그래서 96%는 정말 쓸데없는 것들이라는 거예요. ですから 96% が無駄な心配だっていうことです。 그래서 또 이런 부분에 대해서 또 다르게 분석한 통계도 こ 있더라고요. の統計よりまだ違った分析の統計もまだあります。 다른 통계를 봐도 95%는 정말 일어나지 않는 일이라는 것입니다. 他の統計を見たんですけど、それも 95% は絶対起こらないことだったんです。 나머지 50% 정도만 일어나는 일이라는 거예요. 残りの 5% ぐらいだけが実際に起こり得ることだ。 비슷한 이야기를 하고 있는 거예요. これ似たような話があるんですね。 그렇기 때문에 근본적으로 염려는 굉장히 비효율적이고 비생산적이에요. ですから根本的に心配っていうのは非合理的で、非利益がないということです。 사실 96%의 시간 분량을 기도를 했다라면 ですからその 96% 心配する分量の時間を祈っていたならば 하나님의 자원으로 우리는 많은 일을 했을 거예요. 神様の資源を用いて多くのことを成し遂げられたでしょう。 그럼에도 불구하고 우리가 하나님 나라 백성이 됐음에도 불구하고 왜 우리가 걱정을 하는가? そのように私たちは神様の子供に神様の民になっているのにもかかわらずなぜ心配をし続けているのでしょうか。 하나님을 믿기 전부터 가지고 있었던 나쁜 습관 때문에 それは神様を信じる前からその以前から持っていったついていった悪い習慣からです。 그 나쁜 습관을 가지고 내가 왕이 될 것인가 하나님 왕이 될 것인가 계속 씨름하며 살고 있다는 것입니다. その悪い習慣を持って私が王になるか神様が王になるかいつも相撲を取っているということです。 그래서 주님께서는 내일 말고 오늘 현재에 집중하라는 거예요. ですから主は神様は明日ではなく今今日に集中しなさいと言われる。 왜냐하면 하나님 나라는 현재에 임한 나라거든요. なぜなら神の国は現に現実今だからです。 그 하나님을 지금 당장 누리고 살라는 거예요. その神の国を今生きなさいということです。 내일 일은 내일이 걱정한다고. 明日のことは明日が心配するって言います。 그러면은 미래에 대해서 생각하지 말라는 뜻인가? それだったら未来については考えるなっていうことですかね。 미래에 대해서 생각한다는 건 뭡니까? 未来について考えるとは何でしょうか。 하나님 나라의 사람들이 미래를 걱정한다는 것은 神の国の人たちが未来を心配するということは 염려하는 게 아니에요. 心配することではないんですね。 소망을 품고 望みを持って 하나님의 자원으로 하나님께서 어떻게 할 것인지를 기대감을 갖고 神様の資源を持って神様がどのように導いていかれるかに期待をし 그 하나님을 믿기 때문에 계획하고 その神様を信じるから計画を立て 그 하나님을 의지하면서 기도한다는 거예요. その神様それのために祈るということです。 미래에 대해 생각한다는 것은 그래서 염려는 없어요. ですから未来について考えるんですけど心配はないんです、ね。 하나님 자원을 어떻게 쓸 것인지를 생각하면서 기도하면 되는 거예요. 神様の資源をどのように用いるかなと考えながら祈るということです。
그게 믿음이라는 거예요. それが信仰だとおっしゃいます。 그 믿음이 강할 때 その信仰が強いとき、 우리가 더 확신 있게 기쁨과 자유함을 가지고 살아갈 수가 있습니다. 私たちはもっと力ある確信や喜びを持って生きることができます。 그게 하나님 나라 사람들이 현재를 대하는 태도, 미래를 대하는 태도인 거예요. それが神の国の人たちが現在に対する態度、未来に対する態度がそのようなものだということです。 아멘. 마지막 네 번째 じゃ 명령입니다. あ4つ目の命令があります。 주님께서 主が 일단 사도 바울이 명령한 거지만은 あ 네, 使徒パウロが命じたことですけど、 아들과 함께 모든 것을 은혜를 주실 그 하나님을 신뢰하라는 거예요. 御子と共にすべてをものを恵んでくださる神を信頼しなさいと言います。 로마서 8장 32절 말씀입니다. ローマの8章32節ですね。 같이 한번 일본말, 한국말로 같이 日 읽어봅시다. 本語、韓国語一緒に行きましょう。 시작. 3、4 자기 아들을 아끼지 않으시고 우리 모두를 위해 내어주신 분께서 어떻게 아들과 함께 모든 것을 우리에게 은혜로 주시지 않겠습니까? 하나님을 신뢰한다는 것은 하나님의 성품을 신뢰하는 거고 하나님의 섭리와 공급하심을 신뢰하는 거, 믿는 거라고 제가 이야기했습니다. 神様を信頼するっていうのは神様が与えてくださること、神様の摂理や神様が与えてくださることを私たちが信じることです。 우리가 믿고 신뢰하는 그 하나님이 어떤 분이십니까? 私たちが信じている、信頼している神様はどのような神様ですか？ 우리를 위해서 하나뿐인 아들까지도 아낌없이 내어주신 분이십니다. 私たちのために一人っ子を惜しむことなく私たちにくださいました。 우리가 무엇을 입을까, 무엇을 먹을까를 염려하지만 私たちは何を食べようか、何を着ようかと心配していますけど、 우리에게 하나뿐인 아들을 주신 하나님께서 私一人子、御子を私たちにくださったその神様が 우리에게 주시지 못할 것이 뭐가 있겠습니까? 私たちに与えられないものがあるでしょうか。 이 믿음을 가지고 우리가 살아간다면 この信仰を持って私たちが生きていくならば、 염려를 물리칠 수가 있어요. その心配を破けることができます。 모든 것 대신은 하나님 입장에서는 모든 것 대신에 살아가는 아들까지 주셨는데 神様の立場として全てであられる御子さえも私たちのためにくださったんでしょう。 세상의 모든 것들을 은혜로 주시지 않겠습니까? それなのにこの世のすべてのものを恵んでくださらないことがあるでしょうか。 여러분 우리가 누구입니까? 皆様、私たちはどのようなものですか。 하나님의 자녀죠. 私は誰ですか。神様の子供でしょう。 무엇보다 우리에게 가장 큰 선물은 예수 그리스도이시죠. 私たちに一番与えられた一番大きなプレゼントはイエス・キリストです。 하나님께서 우리를 위해서 예수님을 십자가에 내어 주셨어요. 神様は私たちのためにイエス・キリストを十字架の死に渡されました。 그 주님 지금 어디에 계십니까? そのイエス様は今どこにおられますか。 부활의 주님으로 우리 안에 계시죠. よみがえられたイエス・キリストは私たちのうちにおられます。 우리와 함께 더불어 계시죠. 私たちと共におられます。 만물의 통치자이신 예수 그리스도가 내 안에 있다면 その万物の支配者であられるイエス・キリストが私のうちにおられるならば、 그분이 정말 내 마음 가운데 있다는 것을 내가 확신한다면 その方が私の心におられるということを確信するならば、 세상에 어떤 것도 우리 안에 있는 평강을 흔들 수는 없는 것이죠. この世のどんなものも私たちのうちにある平安を打ち破る壊すことはできません。 사도 바울이 이렇게 使 고백했습니다. 徒パウロがこう告白しました。 로마서 8장 38절 39절 ローマの8章38、39ですね。 같이 한번 읽어봅시다. 一緒に読みましょう。 죽음이나 생명도 천사들이나 악마들도 현재이나 장래에 이르 어떤 능력도 높음이나 기쁨이나 다른 어떤 피조물도 그리스도 예수 우리 주 안에 있는 하나님의 사랑에서 우리를 끊을 수 없습니다. 이 예수님이 우리 안에 있다면 하나님의 선하심과 공급하심으로부터 우리를 끊을 수 있는 것은 아무것도 없습니다. そしてそのことから私たちを神様が引き離すことは何もないということです。 자신에게 모든 것 대신 예수 그리스도를 우리에게 주셨다면 神様ご自身のすべてとなられるイエス・キリストを私たちにくださったんです。 세상의 모든 것을 줄 수가 있어요. それはこの世のすべてのものを私たちにくださったんです。 그런 하나님이라면 そのような神様ならば
만물을 통치하는 그 하나님을 내가 믿는다면 万物を治めておられるその神様を私が信じているならば、 오늘 우리가 열심히 기쁨과 자유함을 가지고 믿음 가운데 살아갈 수 있다는 것입니다. 今日私たちは一生懸命喜びと自由を持って信仰を持って生きていけるということです。 내가 갖고 있는 자원이 아니라 私が持っている資源ではな 하나님의 く、 자원을 상상하면 神様が持っておられる資源を想像しなが 이 문제는 ら 아무것도 아니지요. するとこの問題は何にもないんですね。 그 믿음을 가지고 その無に等しいというその信仰を持って、 우리가 오늘도 또 이 한 주도 믿음 가운데 승리하며 나가기를 そし 원합니다. て今日も今週もこの信仰を持って勝利してまいりましょう。 이런 축복을 누리는 저와 여러분 되시기를 예수 그리스도 이름으로 축복합니다. このような祝福が皆様のものとなるように祝福します。